Koktisalo Sonamura thanani Komol Nogor Batatula amchaini 36 plot sidi bagan tei kainwi sidi nursery destroy khlaikha hwnwi sakha Sonamura thanani OC Taposh Das. Phiyaba patimungo khoroksano phano romwi manmani koktwma kwrwi. Patimungno twi Sonamura thanani OC sakha, koktisalo Sonamura thanani police 81 nong battalion ni BSF, Donpur BOP, NC Nagar BOP, Botola BOP, Modinagar BOP, Anandapur BOP, Sonamura Forest, Boxanagar Forest tei TSR bahinini thansa twidulmung bai Komolpur Batatula amchaini bolongo tongmani 30 plot sidi bagan tei kainwi sidi nursery destroy khlaikha. আমরা সোনামুড়া থানা অন্তর্গত কমলনগর এবং বাতাদুলা এরিয়া, আমরা একটা গাঁজা ডিস্ট্রাকশনে জয়েন্ট অপারেশন করি, যেখানে পার্টিসিপেট করে 81 ব্যাটালিয়ন বিএসএফ, এখানে এনসি নগর বিওপি, বাতাদুলা বিওপি, মতিনগর, ইউএনসি নগর, শ্রীমন্তপুর, সব বিওপি তারা অংশগ্রহণ করে। সেই সঙ্গে আমাদের যে first battalion TSR, man, women, 11 BN TSR, Boxanagar forest, Sonamura ফরেস্ট, আমরা সবাই সম্মিলিতভাবে জয়েন্ট অপারেশন করেছি, যেখানে টোটাল 36টা প্লট আমরা গাঁজা ডিস্ট্রাকশন করেছি, যেখানে প্রায় 40 একরের মতো জায়গা হবে। আর গাঁজার, মানে, প্রিমেচিওর এগুলা প্রায় 2,60,000-এর মতো হবে। আর সবটাই, মানে, ফরেস্ট ল্যান্ড। তো আমরা এগুলি ফর্মালিটিস মেনটেন করে আমরা এগুলি নষ্ট করি। আর এটাও বলতে চাই যে যারা এই গাঁজা ব্যবসার সঙ্গে বা গাঁজা কাল্টিভেটের সঙ্গে যারা যুক্ত আছে, আমরা এটা দেখছি। এবং গত দিনও যে বিজয়নগরে যে একটা অপারেশন হয়েছে, জয়েন্টলি অপারেশন গাঁজা ডিস্ট্রাকশনে, তো এখানেও কিন্তু আমরা একটা এনডিপিএস ধারায় মামলা নিয়েছি আমাদের সোনামুড়া থানাতে, যারা কাল্টিভেট করে তাদের এগেনস্টে। তো আমরা সবগুলোই দেখছি, যারা এই কাল্টিভেটের সঙ্গে যুক্ত থাকার প্রমাণ পাওয়া যাবে, আমরা অবশ্যই তাদের, মানে, আইনত ব্যবস্থা নেব। Phiyaba patimungo khoroksano phano romwi manmani koktwma kwrwi. Aboni bagwino patimungo tei sabo sabo kwrwngjak tong abono twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Phainai salo ba bahai dal bidal samung bwtang yago naharjaknai hwnwi sakha Sonamura thanani OC Taposh Das. Bureau Report, Chini Khorang.